वेलकम टू दि यूट्यूब चैनल स्मॉल स्केल इंडस्ट्रीज पेपर प्लेट्स पेपर कप्स कंपनी पेर रॉयल इंजीनियरिंग वर्क्स प्रोद्दुटूर कडप जिल्ला आंध्र प्रदेश इप्पुडु चूस्तुन्ना वीडियो फुल्ली ऑटोमेटिक पेपर प्लेट मेकिंग मिशीन सेमी ऑटोमेटिक पेपर प्लेट मिशीन हाइड्रोलिक पेपर प्लेट मेकिंग मिशीन फुल्ली ऑटोमेटिक मिशीन प्लेट तैयार चेसुकोवच्चु प्लेट तैयार चेसुकोवद्दु क्लियर एक्सप्लेन चेस्तानु इप्पुडु चूस्तुन्न ई वीडियो क्रॉस गुर्तु रेड कलर इंटू मार्क गुर्तु पेट्टिन सिंबल गल वीडियो इलांट बफे प्लेट मंदम प्लेट लाव प्लेट दुड्डु प्लेट मन की स्टैंडिंग प्लेटल फुल्ली ऑटोमेटिक मिशीन अंटे मन को मनि लेकिन ऑटोमेटिक तैयार प्लेट मिशीन मंदम प्लेट लाव प्लेट बफे प्लेट तैयार चुस्कम गमन चाल मंदिर फोन अड़ी फुल्ली ऑटोमेटिक मिशीन अन्नी रकल प्लेट तैयार चुस्कान अड़ा सो वारे सदेश विवन सामचारे फुल्ली ऑटोमेटिक मिशीन इलांट ग्रीन कलर बफे प्लेट यानी मल्टी कलर बफे प्लेट मंदम प्लेट यानी सिलर् कलर बफे प्लेट यानी मन तैयार चुस्कम गमन फुल्ली ऑटोमेटिक मिशीन मन की बैक साइड मिशीन की रोल्स वस्ताई बफे प्लेट मंदम प्लेट अनेटिवे शीट पीस मंदंगा लावगा हार्डगा शीट उंटुंदी काबट्टी मनं इलांटि शीट मंदंगा लावगल शीट मन की रोल्स अनेटिवे उंडवु काबट्टी बफे प्लेट मंदम प्लेट हार्ड शीट बट्टी मुक्कल पीस शीट वैज गा उंटाई शीट अनेटिवे मनं सेमी ऑटोमेटिक मिशीन तयार चेसुकोवच्चु इप्पुडु चूस्तुन्न ई मिशीन फुल्ली ऑटोमेटिक हाइड्रोलिक पेपर ब्लेड मेकिंग मिशीन अटर यह फुल्ली ऑटोमेटिक मिशीन मिशीन वेनकाल पलचड़ पतला प्लेट्स गल रोल्स अंटे रोल मूड नीचे ऐद रोल्स उंटाई मूड नीचे ऐद रोल्स अनेटिवे रोल्स उंडे पेपर अनेदी चाला पतलागा वेटलेस गा पलसगा उंटुंदी काबट्टी मनं ई पलचड़ पतला प्लेट्स मात्रमे तैयार चेसुकोवडानिकि वीलुगा उंटुंदी वारी वारी एरियालनु बट्टि पलचड़ पतला प्लेट्स अनि पिलुस्तारु सन्न प्लेट्स अनि पिलुस्तारु कंचाल प्लेट्स अनि पिलुस्तारु बंति प्लेट्स अनि पिलुस्तारु सो एदैना मनकि वीटिनि कलिपि टेबल मेट प्लेट्स अनि पिलुस्तारु ई फुल्ली ऑटोमेटिक मिशीन लो मनं एलांटि बफे प्लेट अनि मंदम प्लेट अनि लाव प्लेट अनि काफी कप्पुलनि टी कप्पुलनि ज्यूस कप्पुलनि पानीपूरि कप्पुलनि प्रसाद कप्पुलनि तयार चेसुकोलेमनि गमनिंचंडि ओन्ली मनं टेबल मेद पलचड़ पतला प्लेट्स मात्रमे फुल्ली ऑटोमेटिक वेनकाल मिशीन या वेनकाल रोल्स रेल्स सहाय तो मन ओनली पलचड़ पतला प्लेट्स मात्रमे तैयार चेसुकोगलुगुतामु मिशीन या मन की इलांटि गोल्ड कलर प्लेट्स यानी मन को सिल्वर कलर प्लेट्स यानी टेबल मेद प्लेट्स मात्रमे टिक मार्क पेट्टिन रेड कलर प्लेट्स मात्रमे मिशीन लो तैयार चेसुकोगलुगुतामु मिशीन या मन की फुल्ली ऑटोमेटिक मिशीन वेनकाल रोल्स मूड नीचे ऐद रोल्स अमर्चबड़ उठाई मिशन बटे मूड नीचे ऐद रोल्स रोल वेट अने मन की पेपर रोल अने रील अने इरवे नीचे इरवे कि सो और कि रोल को मन की तीसकने सैज बटे अरवे नीचे एन भाई प्लेट तैयार पदमू नर अंगुल प्लेटे एन भाई प्लेट तैयार पदनागर अंगुल रोल षीटे मन के कि 70 प्लेट्स तैयार 15.5 अंगुलाल प्लेट तीसुकुंटे किलोकी 60 నుంచి 65 ప్లేట్ తయారైతాయి ఈ రోల్ అనేది కిలో మనకి 20 నుంచి 25 కిలోలు ఉంటుంది సో మనకి ప్రతి ప్లేట్ మీద గోల్డ్ కలర్ ప్లేట్ సరే సిల్వర్ కలర్ ప్లేట్ అయినా సరే మనకి వచ్చే మార్జిన్ 10 పైసలు లీస్ట్ మార్జిన్ ఉంటుందని గమనించండి సో ఈ గోల్డ్ కలర్ ప్లేట్ అనేది మనకి ట్రాన్స్పోర్ట్ ఛార్జెస్ మనకి रोल्स फैक्टरी नीचे इंटा की मन की किलो की एंत लेदना 10 रूपये नीचे 20 रूपये ट्रांसपोर्ट उ प्लेट तैयार की मिनिमम 3 पैसल नीचे 5 पैसल पावर बिल उ ट्रांसपोर्ट खर्चल प्लेट मीद मिनिमम 10 पैसल लीस्ट मार्जिन उ गमन सो मन किलो की तीसुकुने साइज़ बट्टे 13.5 అంగుళాల నుంచి 17.5 15.5 అంగుళాల వరకు మనకు 60 నుంచి 80 ప్లేట్లు తయారైతే పర్ కిలో గమనించండి ఈ రోల్స్ బాగా చూడండి ఇలా మిషన్ వెనకాల 3 నుంచి 5 రోల్స్ అమర్చబడి ఉంటాయి మీరు తీసుకునే రోల్స్ మిషన్ మీద ఆధారపడి ఉంటుంది మనకు నిమిషానికి
ఎంత లేదన్నా 20 నుంచి 30 ప్లేట్స్ తయారు చేసుకోవొచ్చని గమనించండి. ఈ విధంగా మనము డైలీ మనకు 8000 నుంచి 15000 ప్లేట్ల వరకు తయారు చేసుకోవచ్చు. సో మీకు ప్లేట్ మీద మినిమం లీస్ట్ మార్జిన్ 10 పైసలు పెట్టుకున్నా రోజుకు 10 గంటల నుంచి 12 గంటల్లో మనకి 8000 ప్లేట్లు అనుకున్నా లేదంటే 10000 ప్లేట్లు అనుకున్నా 10000 ప్లేట్లు అనుకుంటే మనకి 10 పైసలు అంటే రోజుకి మనకి 1000 రూపాయల మార్జిన్ ఉంటుందని గమనించండి. ఈ 1000 రూపాయల మార్జిన్ కూడా మనకు రోల్స్ ఫ్యాక్టరీ నుంచి ఇంటి తీసుకొని చార్జెస్ పోను తయారు చేసుకున్న పవర్ బిల్లు ప్లేట్ చార్జెస్ పోను మీకు మినిమం 10 పైసలు అనుకుంటే రోజు 10000 ప్లేట్లు అనుకుంటే మనకు 1000 రూపాయల మార్జిన్ ఉంటుందని గమనించండి. సో ఈ తయారు చేసుకున్న ప్లేట్స్ మనకు మార్కెట్లో ఎక్కువగా చిన్న చిన్న కిరాణా షాపులు కానీ హోటల్స్ కానీ సూపర్ మార్కెట్లో కానీ విలేజ్లో బాగా ఎక్కువ సేల్ అవుతాయి. ఈ పలచటి పతలా ప్లేట్స్ టేబుల్ వరకు పలచటి పతలా ప్లేట్స్ మనకు 10 నుంచి 20% మాత్రమే మార్కెట్ ఉంటుందని గమనించండి. సో ఎక్కువగా బఫే ప్లేట్స్ మందం ప్లేట్లు లావు ప్లేట్లు దొడ్డు ప్లేట్లు స్టాండింగ్ ప్లేట్లు అనేటివి గ్రీన్ కలర్లో కానీ మల్టీ కలర్లో ఇవి సెమీ ఆటోమేటిక్లో మనకి 70 నుంచి 80% మార్కెట్ మోస్ట్ డిమాండ్ ఉంది గమనించండి. సో ఈ పల్సటి పతలా ప్లేట్స్ ఎక్కువ హోటళ్ళలో పార్సల్ కట్టుకోవడానికి విలేజ్లలో ఫంక్షన్లు చేసుకోవడానికి ఎక్కువ వాడతారు. సో ఈ మిషన్ అనేది మనకి ఇంటి కరెంటు కాకుండా డొమెస్టిక్ కరెంటు కాకుండా కమర్షియల్ క్యాటగిరీలో క్యాటగిరీ 2లో ఫిట్ చేసుకోవడం వల్ల భవిష్యత్తులో మీకు ఎలా ఎలక్ట్రిసిటీ డిపార్ట్మెంట్ నుంచి ఎలాంటి ఇబ్బందులు ఉండవని మీకు మంచి సలహా ఇస్తున్నాను, పాటించండి. సో ఈ మనకి రోల్స్ మనకి ఎవరైతే మన దగ్గర కొత్త మిషన్ కొంటారో వారికి మాత్రమే రా మెటీరియల్ సదుపాయం కలదని ముఖ్యంగా గమనించవలసిందిగా కోరుచున్నాను. ఇలాంటి ఫుల్లీ ఆటోమేటిక్ హైడ్రాలిక్ మిషన్లో ఇలాంటి ఓన్లీ పల్సటి పతలా ప్లేట్స్ అంటే గోల్డ్ కలర్ కానీ సిల్వర్ కలర్ కానీ ఇవి ఈ ప్లేట్స్ అనేటివి మనకు మిషన్ యొక్క వెనకాల బాగాన 3 నుంచి 5 రోల్స్ అమర్చబడి ఉంటాయి. సో ముఖ్యంగా మరి ఒక విషయం ఏంటంటే మనకు ఆన్లైన్లో కానీ వార్తాపత్రికల్లో కానీ తెలిసిన వాళ్ళు కానీ మీకు మిషన్ ఇస్తాము రా మెటీరియల్ ఇస్తాము మీరు తయారు చేసిన ప్లేట్స్ తిరిగి కోర్ట్ అగ్రిమెంట్ ద్వారా 1 సంవత్సరం కానీ 2 సంవత్సరాలు కానీ బైబ్యాక్ ఉంటుందని. సో మీరు ప్రతి నెల 10000 సంపాదించుకోవచ్చు 20000 సంపాదించుకోవచ్చు 100000 సంపాదించుకోవచ్చు అని ఆకర్షణీయమైన మాటలు నమ్మి డబ్బులు కట్టి మోసపోవద్దు. ఎవరైతే మిషన్ కొనుక్కొని రా మెటీరియల్ కొనుక్కొని ప్లేట్లు తయారు చేసుకొని సొంతంగా అమ్ముకునే విధి విధానము తెలుసుకుని వ్యాపారం మొదలు పెట్టవలసిందిగా కోరుచున్నాను. సో ఈ ఫుల్లీ ఆటోమేటిక్ మిషన్లో మనకు ఓన్లీ బఫే ప్లేట్స్ కాకుండా టిఫిన్ ప్లేట్స్ కాకుండా టీ కప్స్ పానీపూరి కప్పులు కాకుండా ఓన్లీ టేబుల్ మీద పెట్టుకుని పలచడి పతలా ప్లేట్స్ మాత్రమే తయారు చేసుకోగలమని గమనించండి. చాలామంది ఫోన్లలో ఫుల్లీ ఆటోమేటిక్ మిషన్లో అన్ని రకాల ప్లేట్స్ తయారు చేసుకోవచ్చా అన్ని రకాల కప్పులు తయారు చేసుకోవచ్చా అని అడుగుతున్నారు. వాళ్ళకి ఇచ్చే సందేశము క్లారిటీ ఏంటంటే ఒక వేటి వాటికి ప్లేట్స్ని బట్టి మిషన్లు సపరేట్గా ఉంటాయని గమనించండి. పేపర్ కప్పులు మిషన్ సపరేట్ ఉంటుంది, పేపర్ ప్లేట్లు అందులో బఫే ప్లేట్లు మందం ప్లేట్ లావు ప్లేట్ సపరేట్ మిషన్ ఉంటుంది, పలసడి పొదలా ప్లేట్స్కి సపరేట్ మిషన్ ఉంటుంది, టిఫిన్ ప్లేట్లకి సపరేట్ మిషన్ ఉంటుంది గమనించండి. కొన్ని కొన్ని సెమీ ఆటోమేటిక్ హైడ్రాలిక్ మిషన్లో అన్ని రకాల ప్లేట్లు తయారు చేసుకోవడానికి ఒక మిషన్ ఉంటుంది అని గమనించండి. సో ఈ ఫుల్లీ ఆటోమేటిక్ మిషన్ అనేది మనకి చాలా తక్కువ స్పేస్ ఆక్రమిస్తుందని గమనించండి. ఈ ఫుల్లీ ఆటోమేటిక్ స్పేస్ అనేది మనకి రూమ్ సైజు ఇప్పుడు 10x15 కానీ 10x20 కానీ మనకి 15x20 కానీ 15x20 కానీ లేకుంటే 10x15 కానీ 20x10 కానీ ఇలా మనకు నచ్చిన తక్కువ స్పేస్లో మనం మిషన్ అమర్చుకోవచ్చని ముఖ్యంగా గమనించండి, సలహా ఇస్తున్నాను. సో మిషన్ కొనుక్కున్న తర్వాత మనము రా మెటీరియల్ మా దగ్గరే ఉంటుందని మీకు అందరికీ సలహా ఇస్తున్నాను. సో మనకి ఇంకా మరి ఎక్కువ విషయం ఏంటంటే ఈ మిషన్ అనేది చాలా టెక్నికల్గా చాలా ఈజీగా ఆపరేట్ చేసుకోవచ్చు. దీనికి ఎలాంటి సపరేట్ టెక్నీషియన్ సపరేట్ ఆపరేటర్ అవసరం లేదు. సో మనమే ఉండి 1-2 సార్లు మా మిషన్ టెక్నీషియన్ వచ్చి మీకు ఫిట్టింగ్ చేసి ఎలా రోల్స్ అమర్చుకోవాలా ఎలా ప్లేట్ తయారు చేసుకోవాలి ట్రైనింగ్ ఇవ్వడం జరుగుతుంది.
మీరొకటి నాలుగు సార్లు అబ్జర్వ్ చేసుకొని మీరు ఈ మిషన్లో మన ఈజీగా ఆపరేట్ చేసుకో, సింపుల్ ఆపరేషన్ ఉంటుందని గమనించండి. సో ఇలాంటి ఫుల్లీ ఆటోమేటిక్ మిషన్లో ఈ వీడియోలో టిక్ క్రాస్ కుడుతూ అంటే ఇంటూ మార్క్ పెట్టిన రెడ్ కలర్లో ఇలాంటి బఫే ప్లేట్లు, మందం ప్లేట్లు, లావో ప్లేటు, మన స్టాండింగ్ ప్లేట్లు, చేతుల్లో పట్టుకొని తినే ప్లేట్లు తయారు చేసుకోలేమని గమనించండి. ఇలాంటి ప్లేట్లు తయారు చేసుకోవాలనుకుంటే మనకు ఫుల్లీ ఆటోమేటిక్ మిషన్లో కాకుండా సెమీ ఆటోమేటిక్ హైడ్రాలిక్, అంటే మనిషి ఉండి షీట్ పెట్టడం మిషన్కి లివర్ అంటే గేర్ ఉంటుంది, గేర్ పెట్టి మార్చడం, మళ్ళా గేర్ మార్చి తయారైన ప్లేట్ బయటది, ఇలాంటి మిషన్లో మనకు తయారు చేసుకోవచ్చు. ఈ బఫే ప్లేట్ షీట్లు అనేటివి రోల్స్ లాగా రా మెటీరియల్ అనేవి రోల్స్ రూపంలో ఉండవు, కేవలం షీట్ వైజ్, పీసులు వైజ్, ముక్కల వైజ్ ఉంటాయి. ఆ పీసెస్ ముక్కలు అనేవి మనము మిషన్లో పెట్టుకొని మన గేర్ మార్చుకొని ప్లేట్ తయారు చేసుకోవచ్చు. ఇలాంటి మిషన్లు ఎలా ఉంటాయో కంటిన్యూ వీడియోస్లో చివరి వరకు చూడండి. ఈ మిషన్లో మనకు ఈ ఫుల్లీ ఆటోమేటిక్ మిషన్లో ఇలాంటి గ్రీన్ కలర్ బఫే ప్లేట్లు కానీ, మల్టీ కలర్ బఫే ప్లేట్లు కానీ, సిల్వర్ కలర్ ప్లేట్లు కానీ తయారు చేసుకోలేము. ఇలాంటి బఫే ప్లేట్లు, మందం ప్లేట్లు, లావ ప్లేటు మనం తయారు చేసుకోవాలంటే సెమీ ఆటోమేటిక్ హైడ్రాలిక్ రెగ్యులర్ మిషన్లో కానీ డీలక్ మిషన్లో కానీ ఉంటాయని గమనించండి. సో ఈ బఫే ప్లేట్లు, మందం ప్లేట్లు, లావ ప్లేట్లు అనేటివి రా మెటీరియల్ అనేటివి మనకు షీట్ల వైజు, పీసుల వైజు, ముక్కల వైజు ఉంటాయి. సో ఇవి రోల్స్ ఉండవు. ఈ రోల్స్ మనకు తయారు చే రోల్స్ మనకు ఈ రోల్స్ మనకు తయారు చేసుకోలేము కాబట్టి ఈ ఫుల్ ఆటోమేటిక్ మిషన్లో మనం ఇలాంటి బఫే ప్లేట్లు, మందం ప్లేట్లు, లావ ప్లేట్లు తయారు చేసుకోలేమని గమనించండి. ఈ మనకు ఇలాంటి ప్లేట్లు తయారు చేసుకోవాలి మనకు ఇలాంటి మిషన్లో ఓన్లీ పల్చడి పతలా ప్లేట్స్ మాత్రమే ఈ ఫుల్ ఆటోమేటిక్ మిషన్లో తయారు చేసుకోవచ్చు. సో మనకి ఈ ప్యాకింగ్ విధానం కానీ చాలా ఈజీగా ఉంటుంది. మనకు ఇచ్చే ప్లేట్లు మనకి పార్టీ మీద ఆధారపడి ఉంటుంది. ఫర్ ఎగ్జాంపుల్ మీకు ఒక పార్టీ ఆర్డర్ ఇచ్చింది అనుకోండి, 20 ప్లేట్స్ కట్టమంటే 18 ప్లేట్స్ కానీ 19 ప్లేట్స్ కానీ మనకు ఈ 18-19 ప్లేట్స్కి మనకి ఒక కవర్లో పెట్టి ప్యాకింగ్ చేసుకుంటే అది 20 ప్లేట్స్ కింద కౌంట్ అవుతుంది. మనకి 18 ప్లేట్స్ కానీ 19 ప్లేట్స్ కానీ ఒక కవర్లో పెడితే మనకి 20 ప్లేట్స్గా మనకు కవర్ కూడా ప్లేట్ కింద కౌంట్ అవుతుంది. సో మనకి కవర్ అనేది మినిమం 40 నుంచి 50 పైసలు పడుతుంది. మనకు ప్లేట్ అనేది 70 నుంచి 80 అమ్ముకుంటే మనకు సింపుల్గా కవర్ మీద కూడా మనకి 20-30 లాభాలు అధికంగా ఉంటాయని గమనించండి. ఇంకా మరి యొక్క విషయం ఏంటంటే మనకు ఇచ్చే పార్టీ ఆర్డర్ మీద ఇలా ఉంటుంది. సో ఈ పల్చడి పతలా ప్లేట్స్ అనేటివి మనకి గ్రామాలలో కానీ పట్టణాల కిరాణా షాపులలో అందుబాటులో ఉంటాయి. సో ఈ మిషన్లో మనకి 3-5 రోల్స్ అమర్చుకోవచ్చు. ఈ ఫుల్ ఆటోమేటిక్ పేపర్ ప్లేట్ మీకు ఈ మిషన్లో ఎలాంటి టీ కప్పులని, జ్యూస్ కప్పులని, కాఫీ కప్పులని, టీ కప్పులని, ప్రసాదం కప్పులని, టిఫిన్ ప్లేట్లని తయారు చేసుకోలేము. ఈ పేపర్ టీ కప్పులు కానీ, జ్యూస్ కప్పులు కానీ వాటికి సపరేట్ మిషన్ ఉంటుంది, టిఫిన్ ప్లేట్లు కూడా సపరేట్ మిషన్ ఉంటుందని గమనించండి. ఈ ఫుల్లీ ఆటోమేటిక్ మిషన్లో ఓన్లీ ఇలాంటి రోల్స్, 3-5 రోల్స్ అమర్చుకొని మనము ప్లేట్లు తయారు చేసుకోవచ్చు. సో నిమిషానికి ఎంత లేదన్నా మనము 20-30 ప్లేట్లు తయారు చేసుకోవచ్చు. సో ఇంకా మీకు ముఖ్యమైన విషయం ఏంటంటే దీనికి లాభాలు అనేవి చాలా స్వల్పంగా ఉంటాయి. ప్లేట్ మీద 10 లీస్ట్ మార్జిన్ ఉంటుందని గమనించండి. రోజుకు మనము 8,000-15,000 ప్లేట్లు ఈ ఫుల్లీ ఆటోమేటిక్లో పల్చడి పతలా ప్లేట్స్, టేబుల్ మీద పల్చడి పతలా ప్లేట్స్, సన్న ప్లేట్స్, కంచాల ప్లేట్స్, బంతి ప్లేట్స్ తయారు చేసుకోవచ్చు అని గమనించండి. సో మనకి ఇలాంటి ప్లేట్స్ అనేటివి మనకి రోల్స్ అంటే చాలా